歹講。古早古早有一个做穡人，伊有飼一隻馬。一工，這隻馬走去，𪜶厝邊講啊，真歹運。這个做穡人應講歹講。幾日仔過，彼隻馬轉來，閣有帶三隻野馬。𪜶厝邊講哦，真好運。這个做穡人應講歹講。紲來，這个做穡人的後生想欲騎其中一隻野馬，伊煞跋落馬，共跤骨摔斷去。𪜶厝邊講啊，真歹運。這个做穡人應講歹講。無偌久，有軍隊來到這个莊頭，欲徵調少年人出去相戰。因為這个做穡人的後生跤骨斷去矣，伊袂當去。𪜶厝邊講哦，真好運。這个做穡人應講歹講。